హలో అండి, అందరికీ నమస్తే. మనం ఇంట్లో వాడే పేస్టులు ఉంటాయి కదా, టూత్ పేస్ట్ అది అయిపోతుంది. వాడిన తర్వాత అయిపోయింది అనుకుని మనం పడేస్తాము. కానీ అలా పడేయకుండా దాన్ని మనం పేస్ట్ రాకపోయినా కూడా కట్ చేసి చూస్తే లోపల చాలా పేస్ట్ ఉంటుంది. ఇక్కడ చూడండి, మూత వైపు కట్ చేశాను నేను. క్యాప్ వైపు చూస్తే లోపల చాలా పేస్ట్ ఉంది. దాన్నే ఆ పేస్ట్ని ఇంకా చిన్న ముక్కలుగా కట్ చేస్తున్నాను నేను. కట్ చేసి ఓపెన్ చేసి చూస్తే దాంట్లో ఇంకా పేస్ట్ ఉంటుంది అనమాట అతుక్కొని. దాంతో మనం చాలా వస్తువులు క్లీన్ చేసుకోవచ్చు అనమాట ఇంట్లో. అదే వీడియో. ముందు వంటగదిలో మనకి ట్యాప్స్ ఉంటాయి కదండి, సింక్ దగ్గర వాడే ట్యాప్స్. వాటికి చాలా జిడ్డు పట్టేసి తర్వాత ఇలాగా వాటర్ మార్క్స్ లాగా పడిపోయి ఉప్పు నీళ్ళ ట్యాప్కి అయితే స్కేలింగ్ కూడా వచ్చేసి ఉంటుంది. దాన్ని మనం ఈ పేస్ట్ తోటి చాలా నీట్గా క్లీన్ చేసుకోవచ్చు. నార్మల్ సోప్తో కన్నా ఈ పేస్ట్తో కడగటం వల్ల మనకి చాలా కొత్త వాటిలాగా వచ్చేస్తాయి అన్నమాట ట్యాప్లు అయితే. ఫస్ట్ ఈ పేస్ట్ మీద కొంచెం అంత వాటర్ వేసి 2-3 డ్రాప్స్ వాటర్ వేసి ఆ పేస్ట్ని ఇలాగ ట్యాప్లకి ఫస్ట్ పూసేసుకోవాలి. మొత్తం అంతా అప్లై చేసేసి తర్వాత ఇలాగ ఐరన్ స్క్రబ్బర్ తోటి కానీ లేదా నార్మల్గా స్క్రబ్బర్ గిన్నెలతో మీద ఉంటుంది కదా, దాంతో నెమ్మదిగా తోమేసుకోవాలన్నమాట. ఇలా తోమేస్తే నీట్గా అయిపోతాయండి. పెద్దగా నొక్కి కూడా తోమాల్సిన అవసరం లేదు. చూడండి ఎంత తళతళలాడుతూ వచ్చేసే ట్యాప్లు. ఇలాగా నీట్గా ట్యాప్స్ అయితే క్లీన్ చేసుకోవచ్చు. ఇవే కాదు, బాత్రూంలో ట్యాప్స్ కానీ లేదా వాష్ బేసిన్ దగ్గర ఉండే ట్యాప్స్, వాష్ బేసిన్ కూడా క్లీన్ చేసుకోవచ్చు నీట్గా. ఇప్పుడు ఇంకొక పేస్ట్ పీస్ తీసుకొని ఆ కట్ చేసింది ఇలా సింక్ కూడా తోముకోవచ్చు అనమాట, మరకలన్నీ పోతాయి. ఇప్పుడు నెక్స్ట్ టిప్ ఏంటంటే, ఇలా మనం ఓవెన్లో వాడే బౌల్స్ ఉంటాయి కదండి, గాజువి గ్లాస్వి ఉంటాయి కదా, అలాగే మిక్సింగ్ బౌల్స్ కూడా ఉంటాయి. ఇవి మనం నార్మల్గా వాష్ చేసినా కూడా కొన్ని రోజులకి అవి జిడ్డు పట్టేసినట్టు తర్వాత కొంచెం డల్ లుక్ వచ్చేసి ఉంటాయి. వాటిని మళ్ళీ మనం షైనింగ్ తెచ్చి చక్కగా పాలిష్ పెట్టినట్టు వచ్చేస్తాయి అనమాట ఈ పేస్ట్ తోటి ఒక్కసారి కడిగామంటే. ఇప్పుడు ఒక బౌల్లోకి కొంచెం 2-3 స్పూన్లు వాటర్ తీసుకుని ఈ పేస్ట్ కొంచెం వేసుకుని దాన్ని అలాగా బాగా కలుపుకోవాలి. వాటర్లో కలిసేట్టు కలిపేసుకోవాలి. ఇలా కలిపేసిన తర్వాత ఈ వాటర్ తోటి మనం స్క్రబ్బర్ కూడా అవసరం లేదు, ఆల్రెడీ కడిగిన బౌల్స్ మీదే కడగాలన్నమాట. ఏంటంటే ఇలా కొంచెం అది డిప్ చేసుకుని చేత్తోనే తోమాలి ఆ పేస్ట్ వాటర్ తోటి. అప్పుడు మనకి చాలా షైనింగ్ వచ్చేస్తాయి అనమాట. డల్ లుక్ అంతా పోయి వాటికి ఏమైనా స్మెల్ లాంటిది ఉన్నా కూడా ఈజీగా పోతుందన్నమాట. ఇలా చేత్తోనే తోమేసుకోవచ్చు. ఇదనే కాదండి, మనకి జిడ్డు పట్టిన డబ్బాలు కానీ వంటగదిలో ఏవైనా ఉన్నా కూడా ఈ పేస్ట్ తోటి శుభ్రంగా క్లీన్ చేసుకోవచ్చు. ఇప్పుడు ఇది ఓవెన్లో వాడే బౌల్ అనమాట, ప్లేట్. దాన్ని కూడా కడిగేసినా కూడా కొంచెం జిడ్డుగా అనిపిస్తూ ఉంటుంది. అందువల్ల ఇలాగా అయిపోయిన పేస్ట్ ఉన్నప్పుడు ఒకసారి కట్ చేసుకుని ఇలా అప్లై చేసేసుకొని కడిగేస్తే చాలా నీట్గా షైనింగ్గా వచ్చేస్తాయి అనమాట. చూడండి, ఆ గాజు పాత్రలు అయితే కడుగుతున్నాను, ఎంత నీట్గా వచ్చేసాయో. ఇలాగే మనం ఏవైనా సరే బాగా జిడ్డుగా ఉన్నాయి అనుకున్నవి కూడా నూనె క్యాన్లు కానీ అలాంటివి కూడా పేస్ట్ తోటి కడిగితే స్టీల్ క్యాన్లు కూడా కడగచ్చు, చాలా సూపర్గా వదిలిపోతాయి అనమాట. ఇప్పుడు చూడండి, మొత్తం జిడ్డంతా పోయి నీట్గా అయిపోయాయి అనమాట ఈ బౌల్స్ అయితే, గ్లాస్వి. ఈ మిక్సింగ్ బౌల్ అవి చూడండి ఎంత నీట్గా వచ్చేసాయో, తళతళలాడుతూ పాలిష్ పెట్టినట్టు. ఇలా సింపుల్ టిప్స్ తోటి మీరు పేస్ట్ని వేస్ట్గా పడేయకుండా అయిపోయిందని నీట్గా వాడుకోవచ్చు. ఈ టిప్స్ కనుక మీకు నచ్చితే మన ఛానల్ లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ.